5월의 발걸음도 여지없이 빠르군요. 안녕하세요. 시와 삶의 이야기입니다. 수양버들 공원에 내려가. 윌리엄 예이츠. 수양버들 공원에 내려가 내 사랑과 나는 만났습니다. 그녀는 눈처럼 흰 귀여운 발로 버들 공원을 지나갔습니다. 나뭇잎 자라듯 쉽게 사랑하라고 그녀는 내게 말했지만 나는 젊고 어리석어 고지 듣지 않았습니다. 들녘 강가에서 내 사랑과 나는 서 있었고 내 기운 어깨 위에 그녀는 눈처럼 흰 손을 얹었습니다. 두 귀에 풀 자라듯 쉽게 살라고 그녀는 내게 말했지만 나는 젊고 어리석었던 탓 지금은 눈물이 넘칩니다. 간밤에 내리던 비가 일어나라 일어나라 그렇게 귓전을 두들기더니 연산홍 핏빛 꽃잎이 마당 곳곳에 흥건히 젖어 있다. 거기서 밤새 내린 비바람에 시달리고 휘둘렸으니 온몸이 붉게 피멍든 건 어쩌면 당연하지 않을까. 벌써 마당엔 집사람 노사가 나와 밤새 힘들었던 꽃나무들을 보살피고 있다. 그가 지나간 자리엔 아무 일 없었다는 듯 매무새를 다듬어 찬란한 태양을 바라볼 준비를 갖추고 나를 좀 봐달라는 손짓으로 늦잠에서 깨어난 나를 부른다. 나뭇잎 사이로 반짝이는 태양빛이 눈이 부시다. 직진으로 내려 꽂히는 햇빛은 땅바닥으로 나뭇잎으로 꽃잎으로 사정없이 떨어져 내린다. 그러나 내리꽂히는 햇빛을 바로 맞은 그 무엇도 피하거나 충격으로 떨어지거나 젖혀지지 않았다. 다만 자신이 받은 그대로 반사시켜 나로 하여금 그들에게 집중하게 만든다. 그대로 반사시킨 게 아니고 자신의 색깔을 얹어 되돌려주듯 빛은 화려함을 뽐내게 한다. 데크를 내려서자 온몸으로 서늘함을 느낀다. 아, 춥다. 봄비가 지나간 자리엔 봄바람의 서늘함으로 움츠리게 하지만 곧 상쾌함으로 변할 줄 알기에 어깨를 쭉 펴고 하늘을 본다. 눈이 부시다. 내 눈에 부딪힌 햇빛은 어디로 누구에게 반사될까? 나는 그 빛에 무엇을 얹어 어떤 빛깔로 퍼져나가게 할까? 궁금하다. 언젠가 물어봐야겠다 마음 먹는다. 솔직하게 대답해줄 누군가에게. 심호흡을 크게 해보셔요. 편하게 잘 잤어요. 집사람 로사의 아침 인사로 정신이 번쩍 든다. 시편 32편. 다윗 마스킬. 행복하여라. 죄를 용서받고 잘못이 덮이니. 행복하여라. 주님께서 허물을 헤아리지 않으시고 그 얼에 거짓이 없는 사람.
제가 입 밖에 내지 않으려 하였더니 나날이 신음 속에 저의 뼈들이 말라들었습니다. 낮이고 밤이고 당신 손이 저를 짓누르신 까닭입니다. 저의 기운은 여름날 한더위에 다 빠져버렸습니다. 셀라. 제 잘못을 당신께 자백하며 제 허물을 감추지 않고 말씀드렸습니다. 주님께 저의 죄를 고백합니다. 그러자 제 허물과 잘못을 당신께서 용서하여 주셨습니다. 셀라. 그러므로 당신께 충실한 이들이 모두 곤경의 때에 기도드립니다. 큰 물이 닥친다 하더라도 그에게는 미치지 못하리이다. 당신은 저의 피신처 곤경에서 저를 보호하시고 구원의 환호로 저를 에워싸십니다. 셀라. 나 너를 이끌어 네가 가야 할 길을 가르치고 너를 눈여겨보며 타이르리라. 지각 없는 말이나 노새처럼 되지 마라. 제갈과 곱비라야 그 극성을 꺾느니 그러지 않으면 내게 가까이 오지 않는다. 악인에게는 고통이 많으나 주님을 신뢰하는 이는 자애가 에워싸리라. 의인들아, 주님 안에서 기뻐하고 즐거워하여라. 마음 바른 이들아, 모두 환호하여라. 함께 해주셔서 감사합니다. 평화로운 하루하루 보내시길 바랍니다.